안녕하세요, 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 안녕하세요 nothing. There was no sun. There was no moon. There was no star. I make the world. God said, so God made the world. I will make a sun. God said, God made the sun. So, the sun helps you see things in the day. The sun helps you see things in the day. The sun helps you see things in the day. I will make a moon. 1 time. Dear idea. 1 time for a moon. God made the sun . Since I wrote the moon, I cover the sun. God made the sun. Let me know what I made. God by Eğer it is the sun. It is turning out from the Sun. 달달 무슨달 바나나같이 생긴 초능자이라는 식으로 만들었어요 God said God made in the moon 그래서 하느님은 달을 만들었어요 근데 여기 예쁘다 달 달은 물이 도와줄거면 볼 수 있게 도와줄거래요 달은 밤 때 잘 보일 수 있도록 도와줄거래요 밤 고요한 밤 꺼라 까만 밤 고요한 밤 I will make style God said what do you think he did then 그래서 하느님이 별을 만드실거래요 별 먹힌 치는 건가요 God made Do you like style? 친구들은 별이 좋아하네요 God made it a man and a human God made it you and me 하느님 하느님은 그 다음에 사람들을 만들었어요 그래서 사람들은 그래서 사람들은 그래서 하느님은 친구들과 저를 만드셨어요 모든 사람들을 만드셨어요 하느님은 대단하시고 하느님은 대단하시고 네 하느님은 그 다음에 하느님은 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 하느님이 친구들과 친구들과 저를 위해서 온 사람을 위해서 그러셨습니다 area Are you happy that God made it everything That God made it everything Thank you God for everything 그래서 오래디는 하나님을 사랑한다면 하나님은 모든 걸 주셔요 그래서 그래서 네 이제 모습을 그려볼까 얼굴을 그려볼게요 이 사람의 얼굴 제일 쉬운 건 이거예요 이건 아 이게 제일 쉬워요 아닌가? 그냥 사람을 그려봐야지 네 종이랑 연필 가지고 왔습니다 어 네 종이와 연필 가지고 왔습니다 네 그려볼께요 잘 그리죠 먼저 남자부터 만들께요 네 얼굴 부렸고 네 잘 그렸겠지? 잘 그렸겠지? 네 잘 그렸는데 네 네 네 네 네 There 잘 그려 팔 토통하네 일단 너무 살이 너무 안찍이 들었습니다 기우개 샀고 기우개 했듯 기우개 했듯 저거 끝나고 보여드릴게요 저거 얼마나 귀엽나? 좋은데? 내 손가락 끌고 있습니다 아 남자 자 그렸습니다 어때요? 똑같나요? 똑같나요? 직전 드릴건 나 이제 여자리 그릴 차례입니다 여자가 좀 더 어렵네 여자 그리기 어려운데 여자 그리기 어려운데 여자 그리기 어려움 그 앞에 망치면 안 돼 음 잘 통과했고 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 음 잘 통과했고